এটা কথা আমার ভাই আমারে জিকাইছে, "সাব, কিবলা আমরা কই কেনে?" কিবলা শব্দের কয়েকটা অর্থ আছে, এর মাঝে একটা অর্থ অইলো সম্মানী। কিবলা শব্দের একটা অর্থ কিতা? আমরা সম্মানী অর্থে কিবলা কই। আশা করি কথা বুঝিলছইন। সম্মানী, সম্মানীর অর্থে কিবলা কই। কেউ যদি কয় বলে কিবলা বলতে কাবা, জি না। কিবলা শব্দের শাব্দিক অর্থ হচ্ছে দিক। মাতউক্কা, কিবলা শব্দের শাব্দিক অর্থ কি? দিক। আমরা নমাজ পড়তে সময় আমরা কোন দিকে আমরা খাড়া অই? ইলা জাহাতিল কাবাতিস, মাশাআল্লাহ, বুঝলেন, কাবা শরীফের দিকে। অউ গিয়া ইখান অইগেছে আমরার খানায়ে কাবলা, উম্মতে মুহাম্মাদির কিবলা। কউক্কা, উম্মতে মুহাম্মাদির। কেউ যদি কয় বলে কিবলা অইলো পশ্চিম, বলে না, পশ্চিম নায়, কাবা অইলো পৃথিবীর মিডিল। দুনিয়ার চতুর্দিকর মানষে কাবা মুখায় নমাজ পড়ে। আশা করি আমার কথা বুঝা গেছে তো? যে বাবা অকল মক্কা শরীফ গেছইন, হেরেমো দেখছইন যে সব বাতনে আল্লাহর ঘররে সামনে রাখিয়া নমাজ নায় নি? অউ এরদা অইলো কাবা, আল্লায় আমরারে কিবলা বানাইছইন। জোরে কউক্কা সুবহানাল্লাহ। ফুলতলি সাবরে আমরা অউ অর্থে কই যে আল্লাহর ওলি, সম্মানী ব্যক্তি। হাছা করি কউক্কা চাইন, ফুলতলি সাব আল্লাহর এক ওলি হিসাবে আমরার গেছে সম্মানী নায় নি সাব? এই জমিনর মানষে কি কুরআন শরীফ সহি শুদ্ধ করি পড়তে গিয়া আল্লাহর ওলির অবদান আছে নি না নাই? নবীর মহব্বতে আমরারে যে লাইন ধরাইয়া থইয়া গেছইন, সত্যি করি কউক্কা চাইন, আমরার মনো একটা তৃপ্তি আছে নি না নাই? অলাইনতা মনো রাখইন জানো। যেছা আগে যেছাতা মাতউক, কুনুগুর মাতো খানো জবাব দেওয়ার দরকার নাই। নিজর জবাব নিজে দেওয়া লাগবো, অখানতা মনো থাকে। কথা ঠিক আছে? নিজর জবাব নিজে দেওয়া লাগবো, অখান মনো থাকে জানো।